హాయ్ గ్యాస్, మీకు హౌస్ కన్స్ట్రక్షన్లో భాగంగా అయితే ఈ వీడియో అయితే గ్యాస్ కొంచెం లేట్ అంటే కొంచెం గ్యాప్ ఇచ్చిన వీడియోస్కి అయితే గ్యాస్ చూడండి. మనకైతే సెంటరింగ్ అయితే తీస్తారు మొత్తం పోటీకర్లు అయితే. మీకు అయితే లోపల అయితే చూపిస్తాను గ్యాస్. లోపలికైతే మీకైతే గ్యాస్ అయితే ద్వారం కూడా పెట్టినాము. ద్వారం అయితే నేనైతే ఆ రోజు అయితే లేను, ద్వారం వేసిన రోజు అయితే గ్యాస్ చూడవచ్చు. మీకు లోపల ఏ విధంగా అయితే చూపిస్తాను పోటీకర్లు తీసిన తర్వాత చూడొచ్చు. ఇదైతే ద్వారం అయితే ఎక్కడైతే పెట్టాం, ద్వారం పూజ అయితే అయింది. నెక్స్ట్ మీకు లోపల చూపిస్తాను గ్యాస్. చూడండి పైన యాక్చువల్ కర్రలు తీసిన తర్వాత డబ్బాలు తీసిన తర్వాత ఈ విధంగా అయితే ఉంది. చూడొచ్చు మీరు పైన అయితే ఎలా అయితే ఉంది గాయస్, చూసుకోవచ్చు. పైన ఈ విధంగా అయితే ఉంది. ఇక్కడ ఉన్న మధ్యలో ఉంటుంది కదా ఈ ఖాళీకి అయితే ఇక్కడ మనకైతే ఇటుకలతో అయితే మళ్ళీ కడుతున్నారు. చూడొచ్చు గైస్, తీసిన తర్వాత అయితే ఈ విధంగా అయితే ఉంది. చూడవచ్చు ఇదైతే ఇక్కడ ఒక ద్వారం అయితే వేసాం. మిగిలిన ద్వారాలు అయితే తర్వాత వేస్తాం గైస్. మిగిలినవి అయితే చూడవచ్చు పైన. నెక్స్ట్ ఈ సైడ్కి నెక్స్ట్ ఆ సైడ్ పక్కగా చూపిస్తాను. ఈ పక్కకైతే మీరు చూడవచ్చు ఈ విధంగా అయితే ఉంది. గ్యాస్ ఒకవేళ మీకు ఈ వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్, షేర్, సబ్స్క్రైబ్ మర్చిపోయాను.